يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ونبينا وحبيبنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. وقال النبي صلى الله عليه وسلم: في فاتحة الكتاب شفاء من كل داء، أو كما قال عليه الصلاة والسلام. وقال النبي صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه 10 مرة، أو كما قال عليه الصلاة والسلام. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أما بعد، দারুস সুন্নাহ আজিজিয়া জামিয়া মাদ্রাসায় আয়োজিত 1তম বার্ষিক ওয়াজ মাহফিল, এই মাহফিলের মহামান্য সভাপতি সাহেব, এই মাদ্রাসার শিক্ষক তথা ছাত্রবৃন্দ, এলাকার সম্মানী মুরব্বিয়ানে এজাম, যুব সমাজ ভাই অকল, পর্দার আড়ালে অবস্থানরত পর্দানিশিনী মা ও বোনেরা, আল্লাহ তাবারক ওয়া তাআলার কাছে লাখো কোটি শুকরিয়া। টান্টুর জমিনো নতুনভাবে বেশি দিন নায়, নতুন একটা মাদ্রাসা প্রতিষ্ঠিত অইছে, যে মাদ্রাসায় প্রথমবারের মতো বার্ষিক ওয়াজ মাহফিল। সেই মাহফিলে আমরা বিশেষ করি যারা অংশগ্রহণ করছি, এই মাহফিলে আমরা অংশগ্রহণ করছি, উদ্দেশ্য অইলো গিয়া ওয়াজ নসিহতগুলা শুনমু, আর টান্টুর দরবারো আমরা জিয়ারতর মধ্যে শরিক অইয়া যাইমু, ওটা উদ্দেশ্য নায়। তো টান্টুর জমিনো বেশিরভাগ মানুষে অউ মকসুদ নিয়া আয়, মকসুদ অইলো যাই জিয়ারত করিয়া আসমু, আল্লাহর ওলি অকলর জিয়ারত করলে ফায়দা মিলে। ই জাগাত আল্লাহর এক এক আশিক অকল আছইন, কুনু দুনিয়ার কুনু মানুষে নিষেধ করিয়া এরারে আটকাইতো পারতো না, ইটা আমরার জানা আছে। তে ওলি অকল যে জাগাত থাকইন, পাহাড়ো থাকইন, যদি জঙ্গলত, যে কুনু জঙ্গলেও যদিও থাকইন, যদি হকিকতান খাস যদি কুনু ওলি আল্লাহ যদি অইয়া থাকইন, তা অইলে জানিয়া রাখবা, ই আল্লাহর যে ওলি, ওলির কেরামত অটোমেটিক প্রকাশ অইযায় যে ই জাগাত মানুষ আসা যাওয়া করে। যাই হোক, এর জন্য ইনো লম্বা আলোচনা করা তেমন নায়। আব্দুল বাসির সাহেবে সবরে দাওয়াত করছে, সবও আমরা খাস করিয়া আইছি। সবও আমরা আইছি খাস করিয়া আপনারার খেদমতো আরো সামান্য সময় আলোচনা করমু। আর আমার বয়ানর পরে কই দিয়া টোটাল আইজ ক্যামেরা বন্ধ করিলিমু, বুঝবায় তো আমরার দেশর অবস্থা, হ্যাঁ? এর লাগিয়া আজকের লাগি ও আচ্ছা, আচ্ছা। তে আচ্ছা, ঠিক আছে। তানরে আনলেন না কেন? ক্যামেরা অফ করার লাগি। ও, ক্যামেরা একবার অফ করি লাউক্কা। আজকে আমি লম্বা আলোচনা করতাম না, দুখান মাত মাতি। করি লাউক্কা। সারা খুলি লাউক্কা। খুলিয়া আতো লইলে বুধহয় মৌসিও রইছে। খুলি লাউক্কা বাবা, খুলি লাউক্কা। না, খুলি লাউক্কা। আমি তো নিষেধ করি নাই, ইনো থুড়া একটা অসুবিধা আছে আজকে। খুলিলে।